భానుమతి స్టైరీ. అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నానండి. ఈరోజు నేను మీకోసం జింజర్ గార్లిక్ సూప్ తయారు చేసి చూపించబోతున్నాను. ఇది కాఫ్ అండ్ కోల్డ్ నుంచి మంచి రిలాక్సేషన్ ఇస్తుంది. మరి దీనికి కావాల్సిన పదార్థాలు ఏంటో, తయారు చేసే ప్రాసెస్ ఏంటో చూద్దామా? ముందుగా మనం 2 ఇంచుల అల్లం ముక్కను తీసుకొని పొట్టు తీసి ఇట్లా వాష్ చేసి పెట్టుకున్నాను. ఒక 6-7 రెమ్మలు వెల్లుల్లి తీసుకొని వీటిని ఫస్ట్ దంచుకున్నాం. కావాలి అనుకుంటే మీరు మిక్సీలో కూడా వేసుకోవచ్చండి, కానీ నేను ఇందులోనే దంచుతున్నాను. ఇలా దంచుకుంటే సరిపోతుందండి కచ్చాపచ్చాగా. ఇప్పుడు మనం సూప్ని స్టార్ట్ చేద్దాం. ఇప్పుడు సూప్ చేయడానికి స్టవ్ వెలిగించి కడాయి పెట్టుకున్నాం. అందులో 1 టీ స్పూన్ నెయ్యి వేసుకున్నాం. కావాలి అంటే మీరు ఆయిల్ అయినా యూస్ చేసుకోవచ్చండి. ఈ నెయ్యి వేడెక్కింది కదా, ఇందులో మనం దంచి పెట్టుకున్న అల్లం వెల్లుల్లి పేస్ట్ వేద్దాం. కొద్దిగా వేగిన తర్వాత ఇందులో క్యారెట్ ముక్కలను వేసుకున్నాం. క్యారెట్ ఆప్షనల్ అండి, కావాలంటే వేసుకోవచ్చు, లేదంటే లేదు. ఇలా వీటిని వేయించుకున్నాం. ఇలా వేయించుకున్న తర్వాత ఇందులో వాటర్ పోద్దాం. 350 ml వాటర్ పోస్తున్నానండి. వాటర్ పోసి ఇందులో రుచికి సరిపడా సాల్ట్, 5 నిమిషాల పాటు మూత పెట్టి వీటిని మరగనిద్దాం. సూప్ మరుగుతూ ఉన్నాయి కదండి, ఈలోపు మనం ఒక గిన్నెలో కార్న్ఫ్లోర్ తీసుకొని కొద్దిగా వాటర్ పోసి డైల్యూట్ చేసుకున్నాం. ఈ కార్న్ఫ్లోర్ డైరెక్ట్గా వేస్తే ఉండలు కడుతుంది కదా. యాక్చువల్లీ ఈ కార్న్ఫ్లోర్ని సూప్ థిక్గా రావడానికి యూజ్ చేస్తామండి. ఇలా వాటర్లో కలుపుకున్నాం కదా, దీన్ని సూప్లో పోసేద్దాం. ఈ మరుగుతున్న సూప్లో ఈ కార్న్ఫ్లోర్ వాటర్ని కలిపేద్దాం. కార్న్ఫ్లోర్ పోసిన తర్వాత ఇలా మెల్లగా గరిటతో కలుపుతూ ఉండాలి. స్టవ్ని సిమ్లో పెట్టుకోవాలండి. సూప్ ఇలా మరుగుతూ ఉండగా కొద్దిగా మిరియాల పొడి అండి, ఇలా ఒక 2 నిమిషాల పాటు మరగనిద్దాం. ఇలా మరుగుతున్న ఈ సూప్లో కొద్దిగా కొత్తిమీర వేసుకుందాం.